హాయ్ ఫ్రెండ్స్, నేను మీ రవీంద్ర కుమార్. వెల్కమ్ టు అవర్ ఛానల్ రవీందర్ టాపిక్స్ ఇన్ తెలుగు. ఎలా ఉన్నారు? బాగున్నారని అనుకుంటున్నా. ఈ రోజు వీడియో ఏమిటంటే రాజమండ్రి రైల్వే స్టేషన్. రాజమండ్రి రైల్వే స్టేషన్ భారతదేశంలోని ఆంధ్రప్రదేశ్ రాష్ట్రం తూర్పు గోదావరి జిల్లా రాజమండ్రిలో ఉంది. ఇది భారతదేశంలో 26వ రద్దీగా ఉండే స్టేషను. గోదావరి ఆనకట్ట నిర్మాణం 1845 సంవత్సరంలో రాజమండ్రి వద్ద ధవళేశ్వరం ఆనకట్ట నిర్మాణం కోసం సామానులు రవాణాకి ఎక్కువగా ఉపయోగించారు. దీనివల్ల ఆనకట్ట నిర్మాణం అప్పట్లో త్వరగా పూర్తి అయింది. ప్రాజెక్ట్ 1852 సంవత్సరంలో పూర్తయింది. రైల్వే మూతపడింది. 1893, 1896 సంవత్సరాల మధ్య విజయవాడ, కటక్ మధ్య ఈస్ట్ కోస్ట్ రైల్వే వారిచే 1288 కిలోమీటర్లు ట్రాఫిక్ కోసం మళ్లీ తెరవబడింది. 1897 సంవత్సరంలో ఓల్డ్ గోదావరి వంతెన నిర్మాణం జరిగింది. 1899లో రైళ్లు నడిచేందుకు విజయవాడ మద్రాసు లింక్ నిర్మాణం పూర్తి అయింది. ఈస్ట్ కోస్ట్ స్టేట్ రైల్వే యొక్క దక్షిణ భాగం 1901లో మద్రాస్ రైల్వే వారు హస్తగతం చేసుకున్నారు. రాజమండ్రి రైల్వే స్టేషను ఇండియన్ రైల్వేలోని ముఖ్యమైన 100 బుకింగ్ స్టేషన్లలో ఒకటి. 2013 నాటి లెక్కల ప్రకారం 22 ఎక్స్ప్రెస్, సూపర్ ఫాస్ట్ రైళ్లు రాజమండ్రి స్టేషన్లో ఆగుతాయి. దాదాపు 3,06,00,000 రాజమండ్రి రైల్వే స్టేషన్లో సదుపాయాలను మెరుగుపరచడం కోసం ఖర్చు చేశారు. దక్షిణ మధ్య రైల్వేకు చెందిన విజయవాడ డివిజన్లో ఏ కేటగిరీ స్టేషన్లలో రాజమండ్రి రైల్వే స్టేషన్ ఒకటి, రైల్వే డివిజన్లో 10 మోడల్ స్టేషన్లలో ఒకటి. టచ్ అండ్ ఫీల్ స్టేషన్లు విజయవాడ రైల్వే డివిజన్లోని 10 ఆధునిక స్టేషన్లు అయిన నెల్లూరు, ఒంగోలు, తెనాలి జంక్షన్, విజయవాడ జంక్షన్, ఏలూరు, రాజమండ్రి, సామర్లకోట జంక్షన్, కాకినాడ టౌన్, అనకాపల్లి, భీమవరం టౌన్లలో ఇది ఒక మోడల్ స్టేషను టచ్ అండ్ ఫీల్గా గుర్తింపు పొందింది. ఓకే ఫ్రెండ్స్, రాజమండ్రి రైల్వే స్టేషన్ ఇన్ఫర్మేషన్ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ గుర్తుపై క్లిక్ చేయండి. పక్కన గంట సింబల్ పై క్లిక్ చేసి ఆల్ ఆప్షన్లో పెట్టండి. అప్పుడే వీడియో అప్లోడ్ చేసిన వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. మన ఛానల్కి కూడా ఒక వ్యూ పెరుగుతుంది. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. నమస్కారం.